아까 말씀 한번 해주시긴 했는데 네. 언제마다 청소하는 게 좋다고요? 상가 같은 경우에는 이제 카페, 이제 뭐 태권도장 이런 경우에는 6개월에 한 번씩 제가 정말 추천을 드려요. 근데 여기는 아마 1년에 한 번씩이라도 해주시면 될 것 같습니다. 그래도 1년에 한 번씩은 하는 게 네, 좋다. 1년에 한 번씩은 에어컨이라면은 네. 해주시는 게 좋을 것 같습니다. 계절은요? 언제쯤 연락드리면 좋을까요? 상가 같은 경우에는 냉난방기이기 때문에 보통 1년에 한 번씩이라면은 가을 사이클을 맞춰주시는 게 가장 좋을 것 같아요. 굿자!